안녕하세요. 후통이네 집입니다. 오늘은 저희 아기들을 소개해 드릴게요. 여기서 지금 아침을 먹고 있네요. 이 녀석들은 지금 물에서 놀고 싶어서 그런데 제가 여기 있으니까 살짝 거리두기를 하고 있습니다. 괜찮아, 일로와 놀아. 모두 13마리인데 이 중 7마리는 제가 작년에 부화시켜서 탄생한 아기들이에요. 옳지. 얼음물 너무 찰 텐데. 오리들은 겨울에는 알을 안 낳고 산란기 봄이 돼야 3월 말이나 4월 초부터 알을 낳기 시작하는데 지금 3마리가 한 보름 전부터 알을 낳고 있습니다. 이제 알 숫자가 점점 늘어갈 거예요. 아이고 이쁘다. 아이고 차가워라. 물에 들어갔어? 아이고 차가워. 아이고 차가워라. 아이고 아이고 차가워라. 우리들이 이렇게 한겨울에도 얼음물에 꼭 들어가요. 아이고 저는 산란기가 돼서 교미를 하려고 하네요. 저 오리가 교미하는 모습입니다. 저 녀석이 꼬물이라고 지금 위에 올라타고 교미한 녀석이 이름이 꼬물인데 작년에 제가 부화시킨 아기들 중에서 제일 먼저 태어난 애예요. 그 머리 정수리에 하얀 점이 있습니다. 보이시나요? 하얀 점. 제가 정력이 아주 좋은 것 같아요. 알 속에서 깨갖고 점점 이렇게 알에 금을 내서 나오려고 하는데 이틀이나 걸렸는데 밖에서 꼬무라 하고 부르면 뾰뾰뾰뾰 하고 대답하고 그랬었어요. 나오는데 이틀이나 걸려서 제가 꼬물이라고 이름을 붙였습니다. 자, 그러면 여러분 건강하시고 행복하세요. 다음에 또 뵐게요. 감사합니다.